ไทย เสน่ห์ซอฟต์พาวเวอร์ โครงการออกแบบสร้างสรรค์การผลิตและเผยแพร่สื่อประชาสัมพันธ์ ซอฟต์พาวเวอร์ สาขาดนตรี สวัสดีเจ้า สวัสดีคุณผู้ฟังเจ้า นำคุณผู้ฟังเข้าสู่ในช่วงของสื่อศิลป์ถิ่นล้านนา เสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ สาขาดนตรีเจ้า วันนี้พิเศษเจ้า มีผู้ฮ่วมในรายการแขกฮับเจิญ VIP ของเฮานะเจ้า วันนี้ได้ฮับเกียรติจากตางด็อกเตอร์เจริญ นุชนิยม แล้วก็ตางด้านพันเอกวิเชียร ชัยยาสมบัติ สวัสดีเจ้า เจ้า วันนี้พูดถึงเรื่องของเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ สาขาดนตรี วันนี้เป๋นวันพิเศษนะเจ้า เพราะอะหยัง เพราะว่าเฮาจะมาอู้จ๋ากั๋นเรื่องของดนตรี เครื่องดนตรีตี้เป๋นดนตรีปื๊นเมือง แล้วก็อยากจะผลักดันหื้อเข้าสู่ในส่วนของซอฟต์พาวเวอร์ในระดับประเทศและก็ระดับโลกต่อไปเลย เพราะว่าความเป๋นอัตลักษณ์ล้านนาของเฮาเนี่ย ผ่านสื่อ บ่ว่าจะผ่านศิลปินตี้ขับฮ้องบทเพลงตี้เป๋นบทเพลงกำเมืองกา อันนั้นก็ถือว่าเป๋นก๋านสื่อออกตางเสียงเพลง แล้วก็เสน่ห์ของวงดนตรี เสน่ห์ของดนตรีเครื่องเล่นดนตรีล้านนา สะล้อซอซึง อันเนี้ยก็เป๋นเสน่ห์ เปิ้นฮ้องว่าเครื่องเล่นเนาะ เครื่องดนตรีท้องถิ่นตี้อยากจะนำเสนอสู่สายต๋าหื้อคนทั่วโลกได้ฮับฮู้ว่า ล้านนาบ้านเฮาเนี่ย คนเมืองเนี่ยก็มีอัตลักษณ์ มีวงดนตรี มีเครื่องเล่นดนตรีเป๋นของตั๋วเก่า และก็มีเสน่ห์ตวย วันนี้นะเจ้าก็ได้ฮับเกียรติเนาะ จากทั้งสองท่าน ซึ่งท่านก็เป๋นสูงวัยใจ๋เกินร้อยนะ แล้วก็เปิ้นฮ้องว่าเกษียณอย่างมีคุณค่าอี้นะ ก็คือเป๋นต้นแบบนะ หื้อคนรุ่นใหม่นะ โดยเฉพาะลูกหลานตี้ใผสนใจ๋ในเรื่องของดนตรีล้านนาของเฮา สะล้อซอซึงเนี่ย ได้สืบฮีตสานฮอยต่อๆ ไป ต๋ามตี้ได้ติดต๋ามนะเจ้า ในส่วนของกลุ่มผู้สูงอายุลำปาง ในเรื่องของจิตอาสา วงดนตรีสะล้อซอซึง แล้วก็มีแหมหลายอย่างตี้เป๋นเครื่องดนตรีตี้ตางรายการของเฮานะเจ้า เสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ สาขาดนตรีเนี่ย จะได้มานำเสนอคุณผู้ฟัง จากต๋อนตี้แล้วได้นำเสนอเรื่องของกองปูจานะเจ้า กองปูจาล้านนาบ้านเฮา วันนี้มาฮู้จักนะเจ้า เครื่องเล่นในส่วนของตี้เปิ้นฮ้องว่าถ้าเป๋นวงขึ้นมาแล้วเนี่ย เปิ้นฮ้องว่าวงสะล้อซอซึง อ่ะ โดยเฉพาะผู้สูงอายุจิตอาสาของจังหวัดลำปางเนี่ย โอ้ จะต้องมีต๋ำนานตี้เกี่ยวกับเรื่องของสะล้อซอซึง เล่าขานคุณผู้ฟังได้ฮับฟังในรายการนะเจ้า เพื่อตี้เฮาจะผลักดัน ถ้าเปิ้นฮ้องหยัง ถ้าเป๋นภาษาอื่นบอกซุกยู้อี้เนาะ ผลักดันหื้อเข้าสู่ซอฟต์พาวเวอร์หื้อได้ อันนี้ใผจะเล่าหื้อฟังก่อนเจ้าว่า เอ๊ะ เรื่องของวงสะล้อซอซึง เรื่องของเครื่องเล่นซอซึงเนี่ย เอาตางด้านด็อกเตอร์นิยมก่อนเนาะ ครับผม เจ้า ครับ สวัสดีครับ พ่อแม่พี่น้องชาวจังหวัดลำปางทุกท่านครับ ก่อนอื่นผมต้องขอกราบบูชาครูดนตรีปื้นบ้านนะครับ ถ้ามองจากปัจจุบันเนี่ย แล้วมองย้อนกลับไปตังหลังนะครับ ดนตรีพื้นบ้านนี่เกิดขึ้นมาตั้งแต่สมัยไหนก็บ่ฮู้นะครับ ตั้งแต่บ้านตั้งเมืองตั้งอะเนาะ แล้วก็มาส่งมาถึงปัจจุบันนี่เป็นสิ่งที่ในตั๋วผมและตั๋วของสมาชิก กลุ่มสมาชิกตี้มาเล่นดนตรีสะล้อซอซึงนี่มีความฮู้สึกตระหนักหนังถึงในพระคุณของครูบาอาจ๋ารย์ตั้งแต่อดีตนะครับ และส่งมาถึงปัจจุบัน หมู่ผมนี่ก็ได้เฮียนฮู้ ได้เฮียนฮู้กับครูบาอาจ๋ารย์หลายท่านหลายคนนะครับ ก็มาตั้งเป๋นกลุ่มวงสะล้อซอซึง จิตอาสาสะล้อซอซึง สูงวัยรวมใจจิตอาสานะครับ วงสะล้อซอซึง แล้วก็ไปทำกิจกรรมตี้โรงพยาบาลลำปางทุกวันอังคารสัปดาห์ที่ 3 ของทุกเดือนนะครับ ก็ดนตรีพื้นเมืองนี่ ถ้าเฮามาคิดต๋ามความเป๋นจริงนะ สมัยแต่ก่อนน่ะ เปิ้นก็คงบ่มีอะหยังเล่นกั๋นเนาะ เปิ้นอยู่กับบ้านกับจองกั๋น เวลามีก๋านมีงานกับต๋ามวัดต๋ามวาเนี่ย เปิ้นก็บ่ฮู้จะทำอะหยัง เปิ้น ถ้าอู้เถิงว่าคนเมืองเฮาแต่ก่อนนี่จะมีเรื่องจ๊อยเรื่องซอนะครับ กะซอนี่ก็เปิ้นก็คงจะมีคนเก่าคนแก่เปิ้นซอก็ขึ้นมา แล้วก็คิดเป๋นปี๋ขึ้นมาเนาะ ในส่วนของดนตรีนี่ก็อาจจะมีคนฮ้องเพลงหยังพ่องนะครับ เริ่มแรกก็คงจะตบมือตบอะหยัง เอาหยังมาตบมาตี๋กั๋นนะครับ ระยะหลังก็มีคนคิดปราชญ์นะ ก็ปราชญ์จาวบ้านในสมัยนั้น ก็อาจจะคิดว่า น่าจะมีเครื่องตี้มันมีจังหวะเสียงเพราะๆ อย่างเนี้ย ก็เกิดเป๋นซึงขึ้นมานะครับ เริ่มแรกก็คือซึงนะครับ ซึงก็ซึงเป๋นสะล้อนะครับ เครื่องดีด เครื่องดีดนะครับ แล้วก็เครื่องสี เครื่องดีดก็เครื่องสี สะล้อนี่เป๋นเครื่องสีนะครับ เครื่องซึงนี่เป๋นเครื่องดีด ผมสมัยผมเป๋นละอ่อนน่ะ ตั๋วน้อยๆ แต่ก่อนเนี่ย ผมหันรุ่นปี้รุ่นลุงรุ่นน้าลุงอาเนี่ย เปิ้นแป๋งซึงคนเดียวในหมู่บ้านนะครับ เปิ้นก็คงจะฮับถ่ายทอดกั๋นมา แล้วแป๋งกั๋น แล้วก็สายซึงนี่เปิ้นใจ๊สายเบรกนะครับ สายเบรกรถจักรยาน รถถีบ รถอะหยังของเฮาสมัยแต่ก่อน มาทำเป๋นสายซึง ก็เอามาเล่นกั๋น เล่นกั๋นก็ม่วน ก็จากก็ตั้งนั้นก็พัฒนากั๋นมาเรื่อยๆ นะครับ ขึ้นมาเป๋นเครื่องดนตรี ส่งมาเถิงปัจจุบันนี่ก็เป๋นเครื่องดนตรีตี้ค่อนข้างจะเข้าสู่ยุคสมัยใหม่นี่ อาจจะสมัยแต่ก่อนนี่ครับ ซึงตี้เฮามีใจ๊กั๋นน่ะ ผมจะเอาภาพประกอบเนาะ ซึงตี้เอามาใจ๊กั๋นเนี่ยก็มันมีหลายตั๋ว หลายอย่าง มีซึงน้อย ซึงก๋าง ซึงใหญ่นะครับ สมัยแต่ก่อนเนี่ยมันบ่มีลูกบิดนะครับ บ่มีลูกบิด คือลูกบิดตั้งเสียงเนี่ย ไอ้ตั้งเสียงแบบสมัยใหม่นี่ก็เป๋นลูกบิดไม้ธรรมดานะครับ ก็เอามาบิดกั๋น มาตั้งเสียงหื้อมันได้กับเอาขลุ่ยเป๋นนายในก๋านปรับเสียงนะครับ ก็เอามาเล่นมาม่วนกั๋น ซึ่งดนตรีสะล้อซอซึงของบ้านเฮานี่ก็จะเป๋น ส่วนมากก็จะเป๋นงานใจ๊กับงานบุญงานกุศลนะครับ งานอวมงคลเนี่ยอย่างพวกนี้ฮะ ก็เอาดนตรีสะล้อซอซึงนี่ไปจ้วยไปทำหื้อเกิดความสนุกสนานในงานมงคลนะครับ อย่างงานวัดนะครับ งานปอยหลวงบ้านเฮาเนี่ย ถ้าบ่มีดนตรี บ่มีคนฮ้องเพลง มันก็บ่ม่วน จ๋นเถิงปัจจุบันนี่ก็มีคาราโอเกะเนาะ มีดนตรีสากล มีไทยสากลอย่างพวกนี้ ลูกทุ่งอย่างขึ้นมา แต่ดนตรีสะล้อซอซึงเนี่ยเป๋นส่วนประกอบตี้สมัยแต่ก่อนเปิ้นสร้างกั๋นขึ้นมา แล้วมาเถิงตกเถิงรุ่นผม รุ่นลูก รุ่นหลานไปตังหลังเนี่ย ก็ได้สืบทอดกั๋นมานะครับ ก็ถือว่าเป๋นสิ่งตี้ดี ถือว่าผมผู้จัดราย มาดำเนินรายการสองคนนี่ก็ถือว่าเป๋นคนตี้โชคดีนะครับ โชคดีตี้ได้มานำเรื่องตี้เป๋นของเก่าของเดิม แล้วเอามาพัฒนา มาตั้งเป๋นชมรมเป๋นกลุ่ม เข้ามาร่วมกิจกรรมกั๋น มาทุกวันนี้ก็มีก๋านซ้อมกั๋นนะครับ มีก๋านพัฒนาจากเพลงดั้งเดิมก็มาเป๋น ปรับมาเป๋นเพลงปัจจุบันนะครับ ในก๋านเล่นดนตรีหื้อมันเกิดความไพเราะ เวลาไปออกก๋านออกงานตี้ไหน มันจะได้เป๋นแรงดึงดูดหื้อกับป้อแม่ปี้น้องประชาชนตี้เปิ้นได้ยินได้ฟังได้มีความสุขนะครับ นะครับ นี่คือตี้ไปตี้มาของวงดนตรีสะล้อซอซึง แล้วก็ส่วนนึ่งก็เป๋นเครื่องประกอบ เครื่องประกอบมีขลุ่ยนะครับ ฉิ่ง ฉับ โหม่ง หรือลูกประคบ อันเนี้ย ลูกประกบเนี่ย เป๋นเครื่องประกอบ สมัยก่อนแต๊ๆ ก็มีสองสามชิ้นนะครับ ปัจจุบันนี้มีก็หลากหลายนะครับ เจ้า ทีนี้พอจะรวมเป๋นวงได้เนี่ยจะต้องมีเครื่องเล่นกี่อย่างขึ้นไปเจ้า อย่างวงสะล้อซอซึง สะล้อซอซึงก็คือสามอย่างนั่นก่อเจ้า ครับ มันจริงๆ เครื่องดนตรีในจ๋ำนวนสามจื้อเนี่ย เจ้า มีเครื่องดนตรีอยู่สองอย่าง สะล้อเนาะครับ สะล้อคือตั๋วนี้นะครับ ตั๋วนี้คือสะล้อ ตั๋วนี้คือสะล้อ ซอนี่คือคนสมัยแต่ก่อนเปิ้นซอฮะ เปิ้นซอเป๋นทำนองเนาะ นี่เปิ้นเอามารวมเป๋นวงของสะล้อซอซึงนี่ ก็มีสะล้อคือตั๋วนี้ และซอนี่ก็คือเป๋นก๋านฮ้อง แล้วในส่วนซึงก็คือตั๋วนี้ครับ คือตั๋วนี้ เจ้า ครับ อ๋อ ซึงก็คือตั๋วนี้ พอดีจอมันมีนะ เจ้า ครับ ซึงก็มีตั๋วนี้ ซึงเนี่ยก็มีอยู่สามรุ่นด้วยกั๋น มีซึงน้อย ซึงก๋าง ซึงใหญ่นะครับ ก็เสียงมันจะแตกต่างกั๋นเนาะ เสียงสองตั๋วเนี่ย สองตั๋ว ซึงตั๋วใหญ่กับซึงตั๋วน้อยจะแตกต่างกั๋นครับ ครับ ซึงใหญ่บ่ได้เอามาครับ ซึงใหญ่บ่ได้เอามาครับ เจ้า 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 มีซึงเอามาลูก มาสองตั๋วนะครับ แล้วก๋านจะเฮียน ก๋านตี้ จะมาเฮียนอะหยังได้เนี่ย จะมารวมกลุ่มกั๋นได้นี่ก็มีครูนะ เฮาต้องมีครูนะ เจ้า ครูคนแรกตี้มาสอน ก็พอนี่ก็รวบรวมกั๋นมาว่าใผมีความสามารถตี้จะอยากจะมาเล่นนะ มาฝึก ก็มาลงทะเบียนกั๋น แล้วว่า แต่ทุกคนจะต้องเอาเครื่องดนตรีมาครับ เครื่องดนตรีต้องซื้อกั๋นเอง เจ้า ซื้อกั๋นเอง ทีนี้อันไหนก็ตี้ว่า ขอฟังเสียงซึงได้ก่อเจ้า ลองดีดหรือลองเล่นอี้ได้ก่อเจ้า เอ๊ะ เสียงซึงนี่มันจะม่วนมอกใดอี้นะเจ้า เอาลองดูเนาะ เจ้า เอาเพลงเบาๆ นะครับ ได้เลยเจ้า ลองแม่ปิ๊งนะครับ ของอันนี้ซึงก๋างนะครับ ซึงก๋าง ซึงก๋าง อันนี้คืออันนี้จะขนาดบ่ใหญ่อี้เนาะ ครับ เจ้า ถ้าเป๋นสะล้อ สะล้อคือ สะล้อก็คือเครื่องสี่เหมือนกั๋นครับ เจ้า อันตั๋วนี้นี่คืออะหยังก่อเจ้า สะล้อครับ ตั๋วนี้ ลองฟังเสียงได้ก่อเจ้า หื้อคุณผู้ฟังได้ฟังเสียงสะล้อได้ก่อเจ้า บอกก่อนนะ สะล้อ ก็มันต้องดีด ดีดเสียง บอกเสียงเบาๆ ครับ นี่คือเสียงสะล้อครับ เสียงไอ้ซึงมันจะมีลูกสามลูกสี่เนาะ ซึงตั๋วน้อยกับซึงตั๋วหลวงนี่เปิ้นฮ้องลูกสี่ ซึงตี้ผมดีดตะกี้เป๋นลูกสามนะ เปิ้นจะเทียบเสียงนะฮะ ซึงนี่มันก็เหมือนกีตาร์เนาะ ซึงตั๋วใหญ่นี่จะเป๋น เปิ้นถ้าเทียบก็เป๋นกีตาร์เบสครับ ซึงตั๋วก๋างนี่เป๋นกีตาร์คอร์ด แล้วก็ซึงตั๋วน้อยนี่ก็เปรียบเทียบกับเหมือนกีตาร์ลีดอะ มันจะเล่นเสียงมันเพราะ มันผสมผสานกั๋นสามเสียงนะครับ สะล้อ สะล้อเหมือนกั๋น ก็มีลูกสามลูกสี่ ตี้เล่นอยู่นี่คือสะล้อลูกสามนะครับ ก็เล่นเพลงก็เป๋นโน้ตสากลครับ โด เร มี ฟา ซอล ลา ที โด นะครับ และอันส่วนก็เป๋นเครื่องประกอบก็มีขลุ่ยเนาะ ตี้ต๋อนนี้ก็มีขลุ่ยมาตวยนะครับ มีขลุ่ย มีฉิ่งกรับ อันนี้ฉิ่งกรับบ่ได้เอามา ฉาบบ่ได้เอามาครับ มีแต่ขลุ่ย เจ้า เฮาฟังเสียงขลุ่ยสักหน้อยเดียวก่อเจ้า หันมีตั้งสามเหล่าเลย ครับ แต่ละเหล่านี่จะมีความพิเศษแตกต่างกั๋นจาใดเจ้า อ๋อ ได้ครับ ได้ครับ เจ้า ก็ก่อนจะฟังเสียงขลุ่ยก็แนะนำสำหรับคนมือใหม่อย่างผมนี่มือใหม่นะฮะ เจ้า ซึ่งบ่เกยเป๋นมาก่อนเลย ก็ไปหาซื้อมาได้ครับ บ่ได้แพง 50 บาท โอ้ เหมือนกับต่อไฟเลย ต่อ ต่อเอสลอน ต่อเอสลอน ต่อแป๊บอะหยังเลยนะเจ้า ครับ แม่นก่อเจ้า 50 บาท ใช่ฮะ อ๋อ ใช่ฮะ 50 บาทก็ โอ้ ฝึกขลุ่ย เจ้า บ่ต้องไปซื้อของแปงนะครับ อ๋อ ฮะ แล้วก็อีกอย่างถ้าเฮาชำนาญ เฮาอยากจะหื้อมันดูดีขึ้นมาก็เป๋นไม้ อ๋อ อันนี้ราคา เป๋นไม้สักก่อเจ้า หรือไม้หยังคะ อันนี้เป๋นไม้แดงฮะ ไม้แดง ไม้แดง ไม้ดู่ อันนี้ ราคาก็ประมาณพัน เจ้า 700-800 ประมาณนี้นะฮะ เจ้า อันนี้ก็เอสลอนเหมือนกั๋น อ๋อ แต่สำหรับเป๋นขลุ่ยตี้เล่นกับดนตรีสากล อันนี้เป๋นคีย์ C นะครับ เจ้า ครับ คืออยากจะฟังเสียงทั้งสามเหล่าเจ้า ว่ามีความแตกต่าง เสียงม่วนงันจาใดพ่องอะเจ้า เอาสมัครเล่นก่อน สมัครเล่นเนาะ เจ้า เสียงมันคล้ายกั๋นนะฮะ เจ้า นะฮะ ก็คงจะเป๋นเพลงร้องแม่ปิงเหมือนกับซึงอะเนาะ ได้เจ้า จะได้ง่ายนะครับ อันนี้คือเสียงสำหรับมือใหม่ตี้ มือใหม่ ฝึกเป่าขลุ่ยเนาะ ครับ อ่ะ พอแหมอันนึ่งตี้เป๋นไม้แดงอะเจ้า ไม้แดง เสียงจะแตกต่าง มันก็ จะม่วนมากใดเจ้า ก็จะมี สักหน้อย เล็กๆ น้อยนึ่งฮะ แต่ว่าก็ลองฟังดู ฟังเสียงเนาะ เอา เจ้า นะครับ ก็ โอ้ คล้ายๆ เสียงจะคล้ายๆ กั๋น แต่ว่าจะมีความ เป๋นฮ้องจะใด จะแตกกั๋นน้อยนึ่งนะเจ้า คุณผู้ฟัง คุณผู้ชมนะเจ้า ตี้ติดต๋ามเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ สาขาดนตรีในช่วงสื่อศิลป์ถิ่นล้านนา เหล่าสุดท้ายตี้บอกว่าเป๋นต้อแป๊บเอสลอนเหมือนกั๋น แต่สีดำๆ เหล่าใหญ่ๆ นี่เสียงจะแตกต่างพิเศษจะใดเจ้า อันนี้เปิ้นจะเอาไว้เล่นกับดนตรีสากล อันนี้ผมเพิ่งซื้อมา โอ้ มาใหม่ ขอฟังสักหน่อยเจ้า มาฝึกดู เจ้า ยังบ่คล่อง บ่มีความชำนาญนะฮะ ก็พอจะเล่นได้ เจ้า ตี้เปิ้นสอนว่า เล่นเพลงนี้ก่อนเลยนะครับ ก็จะเป๋นเพลงของลาวจ๊อยนะครับ ลาวจ๊อย เจ้า เจิญเลยเจ้า ประมาณนี้นะครับ โอ้โห เสียงนี้ ขอบคุณครับ แตกต่างกั๋นเลยนะ ยอดเยี่ยมเลยนะเจ้า อ่ะ อันนี้คือเสน่ห์ดนตรีไทย โดยเฉพาะดนตรีปื๊นเมือง ถ้าเกิดว่ามีก๋านผลักดันเนาะ เจื้อว่าเครื่องดนตรีต่างๆ ตี้เป๋นวงสะล้อซอซึงของเฮาเนี่ย สู่ซอฟต์พาวเวอร์ในระดับสากลได้ ครับ บ่งบอกคือความเป๋นอัตลักษณ์ล้านนาไทยเฮา หื้อจาวโลก จาวต่างแดนเนี่ย ได้ฮับฮู้ว่าเฮามีเครื่องดนตรีตี้เป๋นอัตลักษณ์ แค่ความเป๋นอัตลักษณ์เนี่ยก็แสดงถึงความเป๋นซอฟต์พาวเวอร์สาขาดนตรีได้แล้วนะเจ้า โดยเฉพาะผู้สูงวัยในพื้นตี้จังหวัดลำปาง หื้อความสำคัญจะอี้แหม เจื้อว่าลูกหลานคนลำปางนะเจ้า ถ้าหากว่าใผตี้อยากจะสืบฮีตสานฮอย เรื่องของเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ เครื่องดนตรีล้านนาบ้านเฮานี่นะ มีสอนตวย ฟรีตวยแม่นก่อเจ้า ฟรีครับ ถ้าเกิดลูกหลานคุณผู้ฟังตี้ก่ำลังฟังรายการสื่อศิลป์ถิ่นล้านนาในช่วงของเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์วันนี้ อยากจะไปเฮียนเอี้ย เปิ้นจะมีสอนวันอะหยังพ่องตี้ไหนตังใดเจ้า ก็ปัจจุบันนี้ในกลุ่มของตี้ผมตั้งขึ้นมาประมาณ 50 กว่าชีวิตนี่นะฮะ ก็ไปออกงานเนี่ยประมาณ 30-40 กว่าคนนะ ก็จะมีก๋านฝึกซ้อมตี้ศาลาบำเพ็ญบุญตี้วัดเกาะวาลุการาม ในช่วง เจ้า ของช่วงบ่ายของวันพฤหัส วันพฤหัส ครับ วันพฤหัสนี่เป๋นบางช่วงนะครับ เดือนประมาณครั้งหรือสองครั้ง ครับ เวลา เจ้า จะซ้อมก็จะตั้ง มีตั้งกลุ่ม ก็แจ้งไปในหลายกลุ่มว่า ใผอยากจะไปเฮียน ก็มีนะฮะ มีหลายคนหลายท่านตี้ว่า เวลามาเล่นตี้โรงพยาบาล ไปเล่นตี้งานตี้ไหนนะ เจ้า ก็เปิ้นก็สนใจ๋ เปิ้นก็ขอเบอร์โทรศัพท์ เปิ้นก็สมัคร ก็ต๋อนหลังนี่เข้ามาจัดหลายคนฮะ ตี้เข้ามาร่วมนะ ก็อยากจะหื้อยังรายก๋านวิทยุเนี่ยจ้วยประชาสัมพันธ์ว่า สิ่งเนี่ยเป๋นสิ่งตี้ต้องเก็บไว้กู้บ้านกู้เมืองของเฮา อยากจะหื้อรุ่นลูกรุ่นหลานนะเนาะ มาฝึกซ้อมกั๋นครับผม เจ้า ถ้าเกิดว่าคุณผู้ฟังแฟนรายการสื่อศิลป์ถิ่นล้านนา ในช่วงของเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ สาขาดนตรี อยากจะหื้อลูกหื้อหลานได้เฮียนในเรื่องของเครื่องดนตรีล้านนาเฮานะเจ้า สะล้อซอซึงกะไปฝึกได้ ถ้าเป๋นคนเมืองไปเฟิกอี้นะ ไปเฟิกตี้ไหน ไปเฟิกตี้วัดเกาะวารุการามทุกวันพฤหัสเนาะ ก็โทรไปสอบถามเหียก่อนว่า เอ๊ะ วันผัดนี้เปิ้นจะเปิดก่อจ๊ะนะ ในช่วงบ่ายของวันผัดเนาะ ครับ เจ้า ก็สามารถตี้จะไปเฮียนได้ แล้วก็โทรนะเจ้า ติดต่อเบอร์นี้เลย 081-882-4917 นะเจ้า ถ้าสนใจ๋อยากจะไปฮ่วมวงสูงวัยจิตอาสาสะล้อซอซึงนะ แล้วเปิ้นก็ออกหน่วยนะเจ้า ปกติแล้วเปิ้นจะออกหน่วยตี้โฮงพยาบาลลำปาง ถ้าจะหันนะเจ้า ตี้ศูนย์พักคอยญาติเนาะ ครับ ตี้โดมหั้นนะเจ้า เฮาก็จะหัน นอกจากจะได้ฟังดนตรีม่วนๆ สไตล์ล้านนาของเฮา สะล้อซอซึงของสูงวัยรวมใจ๋จิตอาสาแล้วเนี่ยนะเจ้า เปิ้นยังมีบริการ บ่ว่าจะเป๋นตัดผมป้อจายแม่ญิงนะ โอ้ ทุกสัปดาห์ตี้ 4 ของเดือนนะ วันอังคารนะเจ้า คือวันอังคารสัปดาห์ตี้ 4 ของเดือนนะเจ้า ตี้โฮงพยาบาลลำปาง และใผตี้ไปฮ่วมสนับสนุนอี้นะ ปัจจัยอี้นะ เปิ้นก็จะมีเนาะ หื้อได้ฮ่วมสนับสนุนปัจจัยในก๋านซื้ออุปกรณ์สิ้นเปลืองเนี่ยเนาะ หื้อกับตางโฮงพยาบาลตวยนะเจ้า บางทีผู้ป่วยตี้มีความจ๋ำเป๋นเนาะ อาจจะเป๋นแพมเพิร์ส หรือผู้ป่วยติดเตียง หรืออะหยังตี้ต้องใจ๊อุปกรณ์ตี้สิ้นเปลือง ซึ่งอาจบ่สามารถตี้จะเบิกจากบัญชียาหลักได้เอี้ย ครับ ผู้ป่วยผู้สูงวัยบางท่านเนี่ย อาจจะต้อง ตี้อยู่ในกลุ่มเปราะบางอี้เนาะ อาจจะต้องก๋านแพมเพิร์ส หรือต้องก๋านอะหยังก๋านเนี่ย เปิ้นก็จะเอาปัจจัยตี้ได้จากก๋านบริจาคของปี้น้องประชาชนเนี่ย ตี้เปิ้นไปแสดงวงสะล้อซอซึง ไปบริการตัดผมนี่นะ ก็นำไปเนี่ยเจ้า ซื้ออุปกรณ์ตางก๋านแพทย์ตี้เป๋นอุปกรณ์สิ้นเปลืองเจ้า แต่ละเดือนเนี่ย โอ้ ใจ๊นักอะละนะเจ้า เดือนนึ่งเป๋นหมื่นสองหมื่นปู้นนะคุณผู้ฟังเนาะ เล็กผสมน้อยเนาะ ได้นักแล้วก็เอาไปซื้ออุปกรณ์ไปหื้อกับผู้ป่วยตี้ต้องก๋านเนาะ ต้องก๋านดูว่า อ่ะ อันไหนตี้เป๋นความสิ้นเปลือง บางครั้งเนี่ย เป๋นก๋านลดภาระของญาติได้ตวยนะ คือเป๋นก๋านจ้วยเหลือ ก็ได้บุญจากก๋านทำบุญนะ กับสูงวัยจิตอาสา วงสะล้อซอซึงนะ ตี้เปิ้นตั้งมา แล้วก็เป๋นเครื่องดนตรีตี้ตางรายก๋านเสน่ห์ดนตรีไทย เสน่ห์ซอฟต์พาวเวอร์ อยากจะหื้อได้ หื้อคนตี้บ่ใจ้ลำปางบ้านเฮา ภาคอื่นๆ ได้ฮู้เนี่ยว่าบ้านเฮาอะมีของดี มีดนตรี มีเครื่องเล่นตี้บ่งบอกเถิงอัตลักษณ์ความเป๋นล้านนาของเฮาเนี่ย หื้อได้ฮู้จักกั๋นอย่างแพร่หลายเนาะ วันนี้ต้องขอขอบพระคุณนะเจ้า ตางด้านดอกเตอร์เจริญ นุชนิยม ซึ่งก็ถือว่าเป๋นหัวหน้าวงในก๋านก่อตั้งวงดนตรีสูงวัยจิตอาสา แล้วก็ตางด้านพันเอกวิเชียร ชัยยาสมบัติ โตยทั้งสองท่านนะเจ้า ตี้มาฮ่วมรายก๋านในวันนี้ หื้อความฮู้ และก็ได้ฮู้เถิงจิตอาสา ความเป๋นใจ๋บุญของสูงวัยตี้บ่ใจ้แค่ว่าสูงแค่วัยนะ แค่สูงวัยแต่อัน แต่ว่ายังมีจิตใจ๋ตี้ โอ้ เป๋นบุญเป๋นกุศลนะเจ้า ก็คือว่ายังทำคุณหื้อกับแผ่นดินได้ ถึงแม้ว่าแต่ละท่านจะเกษียณอายุไปแล้วนะ จากตางราชก๋าน แต่ว่าความตี้อยากจะหื้อสังคมน่าอยู่ และก็เป๋นก๋านแบ่งปันบ่ละใผไว้ตังหลังเองนะ ก็เกิดขึ้นมาจากจิตอาสาตี้ฮ่วมใจ๋กั๋นในครั้งนี้ วันนี้ต้องขอบพระคุณเป๋นอย่างสูงเลยเจ้า สวัสดีเจ้า